హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ యోవిక్ వ్లాగ్స్. ఈరోజు వీడియోలో భక్షల పిండి అండి. ఇది అందరూ చేసుకునే రెసిపీ అయినా మా అత్తమ్మ చేసే స్పెషల్ రెసిపీ అనమాట. ఇలా మా అత్తమ్మ చూపించిన విధంగా మీరు చేసుకున్నారంటే 1 మంత్ వరకు స్టోర్ చేసుకోవచ్చు. సో ఇప్పుడు అది ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. దీనికోసం మేము ఇక్కడ 1/2 kg శనగపప్పు తీసుకున్నాము. అంటే 2 గ్లాసెస్ అలా. మీరు క్వాంటిటీ వచ్చేసి డబల్ అనమాట. 1/2 kg శనగపప్పు అయితే కేజీ అనేది బెల్లం తీసుకోవాలి. ఇప్పుడు దీన్ని ఒక 2 అవర్స్ అలా నానబెట్టుకున్న తర్వాత మనము అంటే ఉడికించుకోవాలి. ఒక 4 to 5 విజిల్స్ రావాలి. ఉడికించిన తర్వాత అంటే వాటర్ అని తీసేసిన తర్వాత దీన్ని ఆరబెట్టుకోవాలి. కాటన్ క్లాత్ మీద ఆరబెట్టుకోవాలి. ఒక 1 అవర్ మొత్తం మనకి వాటర్ అంతా పోవాలి పప్పులోంచి. తర్వాత మనం దీన్ని గ్రైండ్ చేసుకోవాలి. మొత్తం ముద్ద అంటే పేస్ట్ లాగా కావద్దండి, కొంచెం కచ్చా పచ్చాగానే ఉండాలి పప్పు అనేది. అండ్ ఇప్పుడు బెల్లం పాకం పట్టుకోవాలి. బెల్లం పాకానికి ఏంటంటే ఇప్పుడు 1/2 kgకి కేజీ అన్నాం కదా, అలా క్వాంటిటీ తీసుకోండి. ఇప్పుడు దాంట్లోకి ఒక చిన్న టీ గ్లాస్ అంత వాటర్ మాత్రమే వేసి మనకి పాకం అనేది రావాలి. ఈ పాకం వచ్చినప్పుడు దీంట్లోకి మనం నెయ్యి వేసుకోవాలండి. మీరు నెయ్యి అయినా సరే, లేదంటే వంట నూనె ఉంటుంది కదా, వంట నూనె అయినా సరే ఒక 3 టీ స్పూన్స్, కొంచెం పెద్ద మనం పావు అంటాం కదా, ఆ పావుతో 3 పావు అట్లా వేయండి. లేదంటే మీకు నెయ్యి కావాలంటే నెయ్యి అయినా సరే వేసుకోవచ్చు. వేసిన తర్వాత మనకి పాకం వచ్చిన తర్వాత మనం పప్పును వేస్తూ కలపాలి. ఇక్కడ నేనే వేస్తూ కలపడం వల్ల ఆ వీడియో అనేది రాలేదండి. నేను మర్చిపోయాను అప్పుడు. తర్వాత ఇది మనం పప్పు వేసి కలపాలి అంతా. మనకి కొంచెం ఉండలుగా ఉంటుంది ఇప్పుడు, కానీ మనము మొత్తం అయ్యాక ఇంత ఉండలైతే ఉండదు. మీరు లాస్ట్లో ఫైనల్ చూడండి, ఈ ఉండలు కూడా మనకు కనిపించదు అనమాట. అంటే మనం ఇది కలుపుతూనే ఉండాలి. మీడియం టు హై ఫ్లేమ్లో పెట్టి మనకైతే ఇది మినిమం ఒక 20 to 30 మినిట్స్ టైం పడుతుంది. మీడియం టు హై ఫ్లేమ్లో కలుపుతూనే ఉండాలి. ఇంకా అంటే మనకి చెయ్యి అయితే నొప్పి వస్తుంది కలుపుతూ ఉంటే. అంటే ఇది ఎలా అంటే మనకి గట్టిగా రావాలన్నమాట. గట్టిగా వచ్చేంతవరకు కూడా మనం దీన్ని బాగా కలుపుతూ ఉండాలి. మీరు ఒక్కసారి చేసి పెట్టుకున్నారంటే నెల రోజులైనా సరే, 2 నెలలైనా కూడా పాడవదు మీరు ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే. ఎందుకంటే దీన్ని మనం బాగా ఉడికిస్తున్నాం కదా, దానివల్ల మనకి టేస్ట్ కూడా చేంజ్ అవ్వదు, అలాగే కలర్ కూడా చేంజ్ అవ్వదండి. సో ఈజీగా ఒకసారి చేసి పెట్టుకొని మీరు ఎప్పుడు కావాలంటే అప్పుడు నెల వరకు కూడా తినేయచ్చు. చూడండి, ఇప్పుడు మనకి కలర్ కూడా చేంజ్ అయింది కదా, కొంచెం దగ్గరికి కూడా వచ్చేసింది. మనకు అయ్యింది అనడానికి ఏంటి అంటే మనకి అంటే ఆ పెనానికి అంటదు, అలాగే మనకి కొంచెం గట్టిగా వస్తుంది అండ్ కలర్ కూడా చేంజ్ అవుతుంది. అలా మీరు చూసుకోవచ్చు. ఇంకా కొంచెం టైం పడుతుందండి, ఇది ఇంకా రావాలి. ఇంకొంచెం లూజ్గానే ఉంది. సో ఇదేంటంటే మనం ఆఫ్ చేశాక గట్టిగా అవుతుంది. సో ఆఫ్ చేసిన తర్వాత ఇప్పుడు చూడండి, ఇప్పుడు ఇది ఈవినింగ్కి అంటే మనం ఆఫ్ చేసిన 1 అవర్కి అలా, ఇది నెక్స్ట్ డేకి అయితే మనకి ఇలా వస్తుంది. అంటే అంటుకోదు, మన చేయికి అనేది అంటుకోదు అనమాట. సో మీ అందరికీ కూడా మా అత్తమ్మ చూపించిన ఈ భక్షాల పిండి అనేది నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక నచ్చితే ప్లీజ్ అండి లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే షేర్ కూడా చేయండి. ఇది అండి వాళ్ళ వీడియో వచ్చేసి. పూర్తిగా చల్లారిన తర్వాత ఒక బాక్స్లోకి తీసుకొని ఫ్రిడ్జ్లో పెట్టుకొని స్టోర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ అండి.